มาเด้อพี่น้อง มื้อนี้สิพาไปเฮ็ดแกงไตปลา อ้าว บ่ยากเด้อ เฮาเฮ็ด ตั้งหม้อให้เดือดเสร็จแล้วใส่พริกแกงไตปลาลงไปเลย พริกแกงเฮาก็ซื้อเข้ามานี่ละ แล้วก็ใส่น้ำไตปลาลงไป ปล่อยให้เขาเดือด มีผักหยังเฮาก็ใส่ลงไป มื้อนี้เฮาสิใส่เป็นบักอึ บักถั่ว บักเขือ แล้วก็หน่อไม้ หั่นตามเจ้าของชอบเลยค่ะ สุดท้ายก็สิใส่ปลาทูนึ่งของเฮา ปลาทูนึ่งก็เป็นปลาทูนึ่งของเฮาเอง ที่เฮาขายเหลือ บ่ได้ถิ่มค่ะ เอามาแกะใส่แซ่บๆ ตัวใหญ่ๆ แบบนี้เลย เสร็จแล้วปรุงซิม มักรสใดใส่ไปรสนั้นค่ะ ใส่น้ำตาลแหน่ ชูรสแหน่เนาะ ซิมเบิ่งแล้วแซ่บยกซดค่ะ โอ้ย ซิมแซ่บแล้วพอดีแล้ว พร้อมรับประทานค่ะ มาเด้อพี่น้อง กินข้าวนำกัน แกงไตปลาแบบคนอีสาน แซ่บๆ กันจ้า รสบ่จัด ส่ำเจ้าของกินได้ อร่อย เฮ็ดกินกันเด้อพี่น้อง แล้วๆ พร้อมเสิร์ฟแล้วเด้อ จักถ้วยบ่จ้า กินข้าวนำกันเด้อมื้อนี้ หิวแล้ว ไป มาเด้อพี่น้อง มื้อนี้สิพาไปเฮ็ดแกงไตปลา อ้าว บ่ยากเด้อ เฮาเฮ็ด ตั้งหม้อให้เดือดเสร็จแล้วใส่พริกแกงไตปลาลงไปเลย พริกแกงเฮาก็ซื้อเข้ามานี่ละ แล้วก็ใส่น้ำไตปลาลงไป ปล่อยให้เขาเดือด มีผักหยังเฮาก็ใส่ลงไป มื้อนี้เฮาสิใส่เป็นบักอึ บักถั่ว บักเขือ แล้วก็หน่อไม้ หั่นตามเจ้าของชอบเลยค่ะ สุดท้ายก็สิใส่ปลาทูนึ่งของเฮา ปลาทูนึ่งก็เป็นปลาทูนึ่งของเฮาเอง ที่เฮาขายเหลือ บ่ได้ถิ่มค่ะ เอามาแกะใส่แซ่บๆ ตัวใหญ่ๆ แบบนี้เลย เสร็จแล้วปรุงซิม มักรสใดใส่ไปรสนั้นค่ะ ใส่น้ำตาลแหน่ ชูรสแหน่เนาะ ซิมเบิ่งแล้วแซ่บยกซดค่ะ โอ้ย ซิมแซ่บแล้วพอดีแล้ว พร้อมรับประทานค่ะ มาเด้อพี่น้อง กินข้าวนำกัน แกงไตปลาแบบคนอีสาน แซ่บๆ กันจ้า รสบ่จัด ส่ำเจ้าของกินได้ อร่อย เฮ็ดกินกันเด้อพี่น้อง แล้วๆ พร้อมเสิร์ฟแล้วเด้อ จักถ้วยบ่จ้า กินข้าวนำกันเด้อมื้อนี้ หิวแล้ว ไป